สวัสดีค่ะ ตื่นขึ้นยามมื้อเช้า มื้อนี้แม่แตงพาไปยามตุ้มกุ้งเนาะค่ะพี่น้อง ยามตุ้มกุ้ง แม่แตงใส่ตุ้มกุ้งไว้ 10 หลัง แม่แตงไปยามมาแล้ว แม่แตงสิมาเบิ่งว่าแต่ละหลังละหลัง มันสิถืกได้ส่ำใดค่ะพี่น้อง เฮามาลุ้นไปนำกันเนาะค่ะเนาะ ค่ะ แม่แตงสิพาลุ้นตุ้มกุ้งว่ามื้อนี้สิได้หลายส่ำใดเนาะค่ะ เทเลยค่ะ แม่แตงสิเทเลย ยังบ่หมดค่ะพี่น้อง จัดแต่ละหลัง หลังหนึ่งก็ได้ส่ำนี้ค่ะพี่น้อง ใส่นำกัน 10 หลังค่ะ ใส่อยู่นำกัน 10 หลัง ว่ามื้อนี้แม่แตงสิได้พอป่นบ่ เบิ่งไปนำกันเนาะค่ะเนาะ แต่ละหลังละหลังค่ะ แม่แตงก็ใส่อยู่ใกล้เฮือนนี่ล่ะค่ะ ตื่นขึ้นก็ไปยาม พอได้ใส่แลงใส่งายแต่ละมื้อละวันค่ะพี่น้อง ค่ะ ได้อีกะปูนำค่ะพี่น้อง แล้วนี่ถืกอีกะปูนำ ถืกอีกะปูนำสองโตค่ะ เฮือนใกล้ห้วยค่ะพี่น้อง ใส่ ก็ใส่ไว้ยามมื้อแลง ยามมื้อเช้าเฮาก็ไปยามเอา สี่หลังค่ะพี่น้อง ได้สี่หลังแล้ว หนึ่ง สอง สาม สี่ เหลืออีกหกหลังค่ะพี่น้อง เหลืออีกอยู่หกหลัง ตุ้มกุ้ง หลังนี้ได้ปลาบูนำตัวหนึ่งค่ะพี่น้อง ปลาบูน้อย ติดมานำตัวหนึ่งค่ะ ตาสะอ่อนนี่นะคะพี่น้องเนาะ ใส่มาสดๆ เอ้ย เฮ็ดอาหารในครัวเรือนเฮาค่ะพี่น้อง ดีกว่าไปซื้อเพิ่นกินค่ะพี่น้อง หากินตามประสาชีวิตบ้านเฮาเนาะค่ะเนาะ หาอยู่หากินค่ะ บ่อยากเข้าไปในเมืองปานใดค่ะ บ่อยากเข้าไปในตลาดปานใดค่ะ ย้านโรคโควิดค่ะพี่น้อง เลยหากินตามประสาบ้านเฮาค่ะ หากินนำห้วยนำฮ่องนำหนองบ้านเฮาค่ะ หนีโรคโควิด ค่ะ ยังบ่หมดค่ะพี่น้อง ยังอีกอยู่สามหลัง เทยังบ่หมดค่ะ ผู้ใดเข้ามาเบิ่งคลิปนี้แล้วก็อย่าลืมกดติดตามแม่แตงบ้านนานำเด้อค่ะเด้อ แม่แตงสิพาไปใส่ตุ้มกุ้งค่ะ อันนี้ก็คือเหยื่อ ใส่เหยื่อค่ะ เหยื่อล่อค่ะ เหยื่อล่อก็มีขั่วฮำค่ะ ขั่วฮำใส่กันกับปลาร้าค่ะพี่น้อง บ่ต้องใส่หัวอาหาร จะมีเหยื่อล่อคู่หลังค่ะพี่น้อง เหยื่อล่อกุ้งค่ะ หลังนี้ถืกฮอดงูนำค่ะพี่น้อง เบิ่งดูงู งูเข้าตุ้มกุ้งค่ะพี่น้อง มีงูพร้อม เฮ็ดจั่งใด๋สิ แม่แตงสิเอาออกได้เนาะ บัดนี้เนาะ งูบัดเนาะ ค่ะ งูออกบ่ได้ค่ะพี่น้อง งูยังเกาะอยู่ ยังเกาะนำตุ้มกุ้ง เดี๋ยวสิให้ตาเพิ่นเอาออกให้ค่ะ แม่แตงย้าน แม่แตงบ่กล้าเอาออกค่ะ ค่ะ คลิปนี้แม่แตงพาใส่ต้มกุ้งเนาะค่ะพี่น้อง ค่ะ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ